30 นาทีโดยประมาณ อาตมาตุ๊เจ้าวัดหนองตองมาปบมาปะกับญาติกับโยม ตะวานี้บ่ได้ออกรายก๋าน เพราะว่าอาพาธ อาหารเป๋นปิ๊ด ตั้งแต่ตี 2 นี่ยันเถิงวันค่ำ วะอยู่ตลอดเวลา เรียกว่าวะเนี่ยโยมตังหลาย 3-4 นาทีก็อะ 3-4 นาทีก็วะ ก็จ๋นเถิงว่าเจ๊าของตะวานี้ มีตางโรงพยาบาลส่งเสริมสุขภาพพากั๋นมา และนายแพทย์ไพศาล มาดูอาก๋านแล้วมาฉีดยาหื้อ พากั๋นมาวัดความดัน เจาะดูน้ำต๋าล ก็ผลปรากฏว่า น้ำต๋าลนั้นมีอยู่ 106 นะ ก็เรียกว่าปกติดี ความดันก็ปกติ แต่ระหว่างตี้ก่ำลังวะก่ำลังฮากอยู่นั้น ความดันมันจะผิดปกติ เพราะมันใจ๊พลัง แล้วก็ญาติโยมต้านผู้ฟังตังหลาย ปัจจุบันนี้ก็ยังมีเนื้อไข้อยู่ มีเนื้อไข้ แต่ใจ๋ของตุ๊นั้นสู้อย่างขนาดนัก ฉะนั้นก่อนตี้จะอู้หยังออกไปนะ ก็เอามาไหว้พระนะ มาไหว้พระ แล้วก็สาธยายมนต์ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภากั๋นต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโภ สะกุณัสสะ สัทโธ ปาปักขะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะคะโห ทุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะคะโห ทุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมัทธักขะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตัง คะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ด้วยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ พุทโธ เม นาโถ ธัมเม นาโถ สังโฆ เม นาโถ ขอเอาพระพุทธเจ้าเป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า ขอเอาพระธรรมเป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า ขอเอาพระสงฆ์เป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า บทสาธยายมนต์โพชฌังคปริตรอันศักดิ์สิทธิ์ ขอตั้งจิตอธิษฐานถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอพระองค์ท่านนั้นได้ทรงหายจากอาการพระประชวร มีสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษา ยิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือนว่า ระยะนี้อุณหภูมิจะลดลง อากาศจะหนาวเย็นลงไปอีก ขอหื้อระมัดระวังสุขภาพร่างกาย หื้อได้รับการอบอุ่น บอกหื้อเปิ้นเป๋นท่า ตั๋วเองเจอแต่ว่า ญาติโยม ร่างกายได้รับความอบอุ่น มันจะดีกว่า มันบ่ได้รับการป้องกัน แต่ว่ามาถึงปัจจุบันนี้ อุณหภูมิหนองตองนี่ 33 องศา ปัจจุบันบ่าเดี่ยวนี้ 16 องศา หนาวนะ แต่ตุ๊เจ้าอยู่ในห้อง ก็อากาศก็บ่เย็น พัดลมบ่ได้ปัดบ่ได้จ่อย ก็พอดี แต่ว่านี่ญาติโยมต้านผู้ฟัง กิ๋นก็งายแล้ว แต่ว่าก็บ่ได้ไปไหน อยู่กับวัด เพราะว่าอาพาธหรือว่าป่วยนะ บ่สามารถตี้จะไปไหนได้ ฉันข้าวตอนแล้ว ก็อยู่วัด แต่ว่าก็มีการประชุมเจ้าคณะพระสังฆาธิการ เจ้าคณะผู้ปกครอง รองอำเภอ เจ้าคณะตำบล รองตำบล เลขานุการทุกระดับ เกี่ยวกับกิจการงานทางคณะสงฆ์ตี้พึงกระทำ การสวดมนต์ แล้วก็งาน อบต. งานหมู่บ้านรักษาศีลห้า แต่ว่ามีต้านนายอำเภอหางดงร่วมประชุม อาตมาภาพเปิดประชุมแล้วก็ขอกลับมาพักผ่อนในห้อง เพราะขืนนั่งอยู่หั้นดีบ่ดีจะไปวะส่องหน้าส่องต๋าพระมหาเถระตังหลาย ญาติโยมจ๋นพบค่ำ อาการก็ยังปกติดี แม้แต่บ่าเดี่ยวนี้ก็ยังมึนหัว มีเนื้อไข้นะ ยังไออยู่ เจ็บท้องหมด เวลาเฮาวะเนี่ย เส้นเอ็นตี้ต๊องก็ดี อกก็ดี เอวก็ดี ข้อมันจักกั๋นนะเนาะ มันถึงปวดปวดเจ็บเจ็บต๋อนเดี่ยวนี้ เอ็นต๊องเหมือนจักจะขาด ฉะนั้นญาติโยมอาตมาภาพ ก็พยายามตี้ต้องดูแลรักษาสุขภาพของตั๋วเอง แลงมาก็ยังไปบรรยายธรรมในงานขาวดำตี้โรงเรียนบ้านบัวอยู่นะ คนแก่นี่อายุ 91 ทุกคนก็ห้ามว่าหลวงป้อบ่ต้องไป ยังใหญ่อะ ว่าจะขืนเปิ้นไปนิมนต์ตุ๊เจ้าตี้ไหน ก็เลยถ่อสังขารไป ใจ๋สู้ ใจ๋สู้ ญาติโยมตังหลาย ใจ๋สู้ วันนี้ตี้วัดยางกวงนั้น ถ้าใผไปหาครูบาน้อยก็บอกกับกำเนิดว่า ตุ๊ลุงจะไปเวลาใดหมอ ถ้าไปคนมันนักคนมันหลาย ไปนั่งเมินเนี่ยคงบ่ไหวนะ จะไปเวลาใดหมอเต๊อะ บอกครูบาวัดยางกวงกำเน่อ จะไปไปเน่อ ตกมาเถิงปัจจุบันบ่าเดี่ยวเนี้ย ญาติโยม อาการโรคาพยาธิ ก็ยังมีมึนหัว มีเนื้อไข้ ยุบตี้ไหนก็เจ็บ กำตี้ไหนก็เจ็บ เส้นเอ็นมันตึงอะเนาะ แต่ทุกสิ่งทุกอย่างก็เอามาเป๋นอารมณ์ เอามาเป๋นกรรมฐาน ว่าเจ็บหนอ ปวดหนอ สิ่งตี้มันเกิดขึ้น เอามาเป๋นอารมณ์ กำจัดความเจ็บความปวดนั้น หื้อมันได้หายไป แต่ก็ต้องอาศัยยุกอาศัยยาตังหมอตวย ก็ออกไม่ออก อารมณ์นะเข้ามาทัก นี่คืออารมณ์ในก๋านเจ็บ เพราะทุกคนเกิดมาในโลกนี้ เมื่อมันเกิดก็มีแก่ แก่ก็มีเจ็บ ในที่สุดมันก็ต้องมีต๋าย อาตมาภาพคิดว่าอารมณ์ต่างๆ ก่ำลังเกิดขึ้นกับตั๋วเอง ก่ำลังมีขึ้นกับตั๋วเอง ประก๋านสำคัญจิตของเฮาเนี่ย ถ้าเอาไปจดจ่อสิ่งใดสิ่งใดเนี่ย มันจะไปใหญ่เลยญาติโยม มันจะทำหื้อเฮานั้นน่ะ เป๋นตุ๊กขเวทนาเกิดขึ้น แต่เมื่อจิตเอารับรู้เป๋นอารมณ์ว่า เฮาเนี่ยเป๋นอันนั้นเป๋นอันนี้ สาเหตุมาจากนั้นมาจากนี้ เฮาก็สามารถตี้จะปรุงแต่งจิตของเฮาได้ ปล่อยวางได้ ท่านตังหลาย เมื่อตะกี้อาตมาก็ได้กล่าว พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ เอาพระพุทธเจ้าเป๋นตี้พึ่งอันประเสริฐ เอาพระธรรมเป๋นตี้พึ่งอันประเสริฐ เอาพระสงฆ์เป๋นตี้พึ่งอันประเสริฐ เมื่อเฮามีพระพุทธ พระธรรม พระสงฆ์อยู่ในจิตในใจ๋ในญาติโยม ส่วนมาก อะหยังจะเกิดขึ้นเต๊อะ มันตึงบรรเทาลงได้ อะหยังจะเกิดมีมา มันก็สามารถตี้จะระงับได้เหมือนกั๋น ฉะนั้นศรัทธาสาธุชนญาติโยม ต้านผู้ฟังตังหลาย เรื่องของจิตเป๋นอารมณ์นะ มาเกิดมาตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย เมื่อต๋าได้หันรูป หูได้ยินเสียง ต่อจมูกได้กลิ่น ลิ้นได้ลิ้มรส ก๋ายได้สัมผัสของนุ่ม ของแข็ง หนาว ฮ้อน อย่างเวลาบ่าเดี่ยวเนี่ย ก๋ายโยม และอาตมาภาพได้สัมผัสของตี้มันหนาวเย็น เอามาเป๋นอารมณ์นะ แล้วเฮาก็สามารถตี้จะระงับสิ่งเหล่านี้ไปได้ ฉะนั้นในชีวิตของคนเฮาตึงวันตึงวันเนี่ย ญาติโยม ต้านผู้ฟังตังหลาย อาตมาว่าทุกคนนั้นจะต้องมีจิตตี้ตั้งมั่นเป๋นสมาธิ อย่าไปหวั่นไหวไปต๋ามอารมณ์ต่างๆ ตี้มันเกิดขึ้น ถ้าจิตมันหวั่นไหวไปต๋ามอารมณ์เนี่ย สุขตุ๊กข์ สุขตุ๊กข์ มันจะเกิดขึ้นตลอดเวลา เหมือนสุข เหมือนตุ๊กข์อย่างนั้น อย่างญาติโยมเนี่ย เอาบุคคลนั้นบุคคลนี้มาเป๋นอารมณ์ เป๋นอย่างอั้นอย่างอี้ ดีอย่างอั้น บ่ดีอย่างอี้ โยมก็เกิดความตุ๊กข์ขึ้นในใจ๋ เกิดความสุขขึ้นในใจ๋ ฉะนั้นก็อย่าได้เอามาเป๋นอารมณ์เป๋นเด็ดขาด บางครั้งนี่เฮาก็ต้องระมัดระวัง จิตตั้งมั่นแล้วปล่อยวาง ปลงวาง ทุกสิ่งทุกอย่างนะ ญาติโยมต้านผู้ฟังตังหลาย เมื่อจิตเอาปล่อยวาง และปลงวาง เอาบ่ยึดมั่น บ่เอามาเป๋นอุปาทาน บ่ยึดมั่นในสิ่งเหล่านั้น เฮาก็จะอยู่มีความสุขได้ สิ่งเหล่านี้ตุ๊เจ้าก็ฝากไว้เน่อ เอาละ วันนี้ก็บ่อู้เมินเนาะ ก็หื้อปอดีเนี่ย อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่เน่อ วันพรุ่งนี้ เจริญพร ท่านผู้ฟังที่เคารพ ในส่วนของการนำสารธรรม ธรรมบรรยายจากพระอธิการบุญเป็ง ปิยธัมโม เจ้าอาวาสวัดใหม่ห้วยทราย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านได้มีธรรมเมตตากล่าวธรรมบรรยายในรายการธรรมะวันนี้ ดังนี้ เนี่ย เรื่องปฐมสมโพธิตนนะ มาต่อนะ เพื่อจะได้ นะ ฮู้เรื่องราวของคนตี้มีความกตัญญูนั้นเป๋นอย่างใด เตสนาเป๋นอภิสัมพุทธกถาว่า เตวนารีติอาสวาเมนะมา เอนะเมละ อาเมรัญโย บรมโฆษาดังนี้ ภิกขเว ดูราภิกขุตังหลาย ในกาละนั้นยังมีพรานเนื้อผู้นึ่ง อันนาจะเดินแอ่วป่าเพื่อแสวงหาเนื้อในป่า ก็มารอดมาเถิงดอยอันนาตี้หมาอยู่ ก็มาหันใส่นางตังสอง มันก็ลืมสติโสมเสีย มีมืออันนาเป่า เหตุว่ามันนา ปี มันนา ว่ามันนา เหตุว่าปืนหลุดออกจากมือไปนะ ลวดลืมสติ ก็ลืมตี้เสีย บ่ฮู้หนใต้หนเหนือ เหตุว่าได้หันนางตังสองปี้น้องงามเหลือต๋า พรานนาลืมสติโสมเสีย เปื้ออั้นแล กั๋นว่ามันนาตั้งสติได้แล้ว ก็คะนิงใจ๋ว่า กั๋นกูไปรอดบ้านแล้ว ควรนากูจะไปไหว้สาพญาเจ้าเมือง มาเอานางตังสองนี้ ไปเป๋นเทวีดีแต๊ และกั๋นว่าคะนิงใจ๋ดังนี้แล้วก็กฎหมายไว้แล้ว หื้อไปแล้วหนีไปด้วยลำดับข่าวต่าง ก็ไปเถิงบ้านแห่งต๋นแล้ว ก็ฟู่จ๋ากับด้วยลูกเมียแห่งต๋นว่า กูปี้ไปหันนางตังสองปี้น้องยังก๋างป่าตี้นั้นงามเป๋นดังเตวดา อันอยู่จั๊นฟ้าปู๊นและนาว่าอั้น วันพูกปี้จะไปไหว้สาพญาเจ้าเอามาเป๋นเตวีเสียก่อน และนาสารติอาญา ในคืนนั้นนา โสราจาอันว่าพญาเจ้าเมือง ก็หันนิมิตฝันว่ายังมีจายผู้นึ่ง ก็นำเอาแหวนคำสองกวงมาถวายพญา ก็ฮับเอาผ่อดูก็เป๋นแก้วธรรมชาติ เป๋นในแก้วแตกธรรมดา เป๋นแก้วแต่ธรรมดา แก้วลูกนั้นนา เป๋นแก้ววิเศษมีก้า แควนแปง บ่ชัดบ่แหงสักแห่ง สักแห่ง สักแห่งต๋ามนาปิมแปงธรรมดา ในแก้วลูกอันนั้นนา มีวรรณะบ่ส่องแจ้งไปไก๋ ซ้ำแตกซ่านใน บ่ใสส่องแจ้ง พญาจึงเอาแก้วอันดีมา สุบนิ้วกุลีก่อนนะ แก้วลูกอันนี้นา ซ้ำแควนงามยิ่งกว่าแก้วเก่า แก้วเก่า อันว่าแก้วแหวนกวงนึ่งนั้นเล่า บ่ดีก๋านพญาเอามาสุบนิ้วกุลีก็ลัวะหลุดปราศจากลงไปสู่ลุ่มปฐวี ลวดสอดลอดเข้าดินไป พญาเจ้าก็ซ้ำจ๋ำคนขุดคดเอาหาไหนบ่ได้ เอาหาไหนบ่ได้ พญาก็สะดุ้งตื่นก็ตกใจ๋กั๋วว่า เอ๊ะ นิมิตอันนี้นา กูบ่ลอนนั้นได้หันมาก่อน ฮู้ว่ามันนาจักเป๋นเหตุสันใดแก่กูนั้นจา อัฏฐะ อัตตยา พญาก็คะนิงใจ๋ดังนี้ อยู่ใจ้ๆ กั๋นแจ้งมาแล้ว พญาไปเรียกเอาหมอโหรามาถามยังเหตุนิมิตฝัน ยังปายตันนาแล้ว เตื้อยามนึ่งก็มีพรานเนื้อมาปรากฏในปราสาท ก็มาขาบไหว้บอกกิริยาอาก๋านดังกล่าวนี้ ดังกล่าวตี้นั้น พญาก็มีใจ๋บานจุ่ม บานจื้นยาว เพราะว่าจักได้น้องนาฏกอดคอนาง โจมจูบแก้ม ก็ย้ายแย้มข้างกระด้างลืมสติโสม ปอว่าเป๋นดังคำ เป๋นดังคนบ้าฝูงหมู่ตาสาตาสี ข้าตาสีตา ตาสาตาสี ฆ่าลงตังในและนอก ก็ปากั๋นเย้ยเยาะหลอกเล่นใค่หัวว่า พญาเฮาเมาบ้า เปื้อว่าตัณหามีมาก ปอว่าได้ยินเปิ้นมาไหว้สาว่านางงามสองปี้น้องอยู่ในป่า เต้านั้น และก็ว่าใค่ได้ กั๋นว่าได้หันรูปหน่อไท้นางงามสักปันใด ก็เหลือกว่านี้ก่อนนะ และเมื่อนั้น คนตังหลายก็จึงปากั๋นใค่หัว นักเผยแผ่จึงเปรียบเสมือนหมอที่วินิจฉัยโรค แล้วค่อยๆ ทดลองยา เมื่อเห็นว่าให้ยาถูกโรคก็คอยดูแลมิให้เกิดโรคแทรกซ้อนตามขึ้นมาอีก หมอต้องไวต่อการเรียนรู้เรื่องโรค และวิธีรักษาโรคฉันใด พระสงฆ์ซึ่งเป็นเสมือนจิตแพทย์ของสังคมก็ไวต่อการเปลี่ยนแปลงของโลก และวิธีบำบัดโรคที่มากับโลกฉันนั้น